we are discussing about adrenal gland. Adrenal gland are also called as suprarenal gland. So why we are calling as suprarenal gland means it is the location of the adrenal gland is the superior region of the kidneys. That's why they are also called as suprarenal gland. Location is top of the kidney. These are the two in number, present in two in number. Then structure, it consists of two main parts. One is adrenal medulla. It is the inner region of the adrenal gland, inner region. Then outer cortex part, outer border is the adrenal cortex. Then outer cortex composed with three types of layers. One is zona glomerulosa. It secreted the mineralocorticoids. Then third one, zona fasciculata, it secretes the glucocorticoids. Then third one, zona reticularis. So zona reticularis secretes the sex steroids. Okay, then so three types of layers present in outer adrenal cortex. So three types of hormones. First one, zona glomerulosa secretes the mineralocorticoids, and second one, zona fasciculata secretes the glucocorticoids, and third one, zona reticularis secretes the sex steroids. In this first one, mineralocorticoids. So mineralocorticoids are the hormones. Examples, aldosterones and deoxycorticosterones and model. Then these are the secreted by the layer zona glomerulus. This is the first layer present in the adrenal cortex. Then stimulated by adrenocorticotrophic hormone. This is released from the anterior pituitary. Okay, anterior region of the pituitary gland, and angiotensin enzyme. Okay, these enzymes are stimulated by adrenocorticotrophic hormone and angiotensin enzyme and model. When ఎప్పుడు రిలీజ్ అవుతుంది అంటే when సోడియం అయాన్ లెవెల్స్ ఇంక్రీస్డ్ ఇన్ సారీ డిక్రీస్డ్ ఇన్ బ్లడ్ సోడియం లెవెల్స్ డిక్రీజ్ అయినప్పుడు దెన్ పొటాషియం అయాన్స్ ఇన్ బ్లడ్ హై సో పొటాషియం అయాన్ కాన్సన్ట్రేషన్ ఇన్ బ్లడ్ హై కాన్సన్ట్రేషన్లో పొటాషియం అయాన్స్ రిలీజ్ అయినప్పుడు సోడియం లెవెల్స్ డిక్రీజ్ అయినప్పుడు ఆటోమేటిక్గా ACTH స్టిమ్యులేట్ అవుతుంది. ACTH వెయిట్ని స్టిమ్యులేట్ చేస్తుందంటే జోనా గ్లోమెరులోసా లేయర్ని జోనా గ్లోమెరులోసా ఆల్డోస్టిరాన్ హార్మోన్ని రిలీజ్ చేస్తుంది. దట్ ఆర్ మిండలోకార్టికాయిడ్స్. ఓకే, దెన్ వాట్ ఆర్ ది ఫంక్షన్స్ ఆఫ్ ఎంజైమ్స్ వాట్ ఎవర్ రిలీజ్డ్ ఫ్రమ్ ది zona glomerulosa, that are mineralocorticoids function. Then in this first function is they maintain high sodium levels in blood, that is called as hypernatremia. Then also maintains the low potassium levels in blood. So potassium levels ni decrease chestundi. So manam condition em cheptam, potassium ion concentration increase ayinappudu sodium levels decrease ayinappudu maniki ivi release avutai. So release ayya condition ni next maintain chestundi. Okay na, so it maintains the low potassium levels in blood, that is the condition you are called as hypokalemia. Then next function is the increase absorption of sodium from nephric filtration, that is the condition hypertonic condition. Okay, hypertonic condition, the hypertonic means increase sodium absorption in nephric filtration means tubular reabsorption. Cheppan kada nephron structure vachesi ila untundi. So deeniki unna tubules unnai kada, distal ascending descending tubules unnai kada, proximal convoluted tubules. So ikkada em chestundi, absorption of sodium ions ఇంక్రీజ్ చేస్తుంది. అంటే రీఅబ్జార్ప్షన్ అంటే బాడీలోకి రీఅబ్జార్బ్ అవుతాయి కదా సోడియమ్స్, ఆటోమేటిక్గా సోడియం లెవెల్ బ్లడ్ కాన్సన్ట్రేషన్ ఇంక్రీజ్ అవుతుంది అన్నమాట. సోడియం లెవెల్స్ ఇన్ బ్లడ్ ఇంక్రీజ్ అవుతుంది. దెన్ వాటర్ ఈజ్ ఆల్సో అబ్జార్బ్డ్ ఇన్ దిస్ ప్రాసెస్. రీఅబ్జార్ప్షన్ ఆఫ్ సోడియం కండిషన్స్లో వాటర్ ఆల్సో రీఅబ్జార్బ్. దెన్ ఆల్సో నౌన్ యాజ్ దిస్ కండిషన్ ఆల్సో నౌన్ యాజ్ సాల్టేటరీ హార్మోన్. సో దిస్ హార్మోన్స్ aldosterone hormones are also called as salt retardatory hormones. Okay, no? It decreases the sodium loss from urine and sweat. So ee hormone em chestundi, and also decrease the sodium urine output lo sodium levels decrease chestundi. Then sweat nunchi kuda sodium loss avakunda control chestundi anamata. Then hyposecretion of aldosterone levels decrease aithe em avutundi. So
హైపోసెక్రీషన్ ఆఫ్ హైపో అంటే తక్కువ రిలీజ్ అయితే ఆల్డోస్టిరాన్ కాన్సన్ట్రేషన్ ఆల్డోస్టిరాన్ హార్మోన్ ఏ డిసీజ్ వస్తుందంటే అడిసన్ డిసీజ్ వస్తుంది. సో అడిసన్ డిసీజ్ సింప్టమ్స్ ఏంటి అంటే బ్రాంజ్ లైక్ పిగ్మెంటేషన్ ఆఫ్ ది స్కిన్. సో బ్రాంజ్ లైక్ పిగ్మెంటేషన్ అంటే పేల్ గోల్డ్ కలర్ అన్నమాట, గోల్డ్ కలర్ పిగ్మెంటేషన్ ఆఫ్ ది స్కిన్. దెన్ సోడియం లెవెల్స్ ఇన్ బ్లడ్ డిక్రీజ్ అయిపోతాయి అంటే దాని ఆ కండిషన్ని మనం హైపోనాట్రిమియా అని లెవెల్ చెప్పాను కదా ఇంతకుముందు. దెన్ పొటాషియం లెవెల్స్ ఇంక్రీజ్ అయిపోతాయి. హైపర్కలీమియా కండిషన్ అండ్ హైపోనాట్రిమియా కండిషన్ రెండు ఉంటుంది ఇన్ దిస్ సిమ్టమ్స్. వన్ మోర్ సోడియం గెట్స్ ఎలిమినేటెడ్ ఇన్ యూరిన్. సో యూరిన్లో సోడియం లెవెల్స్ ఇంక్రీజ్ అవుతుంది. దెన్ మోర్ వాటర్ లాస్ ఇన్ యూరిన్, డిహైడ్రేషన్ కండిషన్ కూడా వస్తుంది. దీస్ ఆర్ ది సిమ్టమ్స్ ఆఫ్ డిక్రీజ్ సెక్రీషన్ ఆఫ్ ఆల్డోస్టిరాన్ అనమాట. దెన్ హైపర్ సెక్రీషన్ ఆఫ్ ఆల్డోస్టిరాన్, ఆల్డోస్టిరోనిజం వస్తుంది. ఈ కండిషన్లో ఏముంటుందంటే సోడియం ఇంక్రీజ్ ఇన్ బ్లడ్. సో బ్లడ్లో సోడియం కాన్సన్ట్రేషన్ ఇంక్రీజ్ అవుతుంది అండ్ ఆల్సో ఇంక్రీజెస్ ది కాన్సన్ట్రేషన్ ఆఫ్ పొటాషియం అయాన్స్ ఇన్ బ్లడ్ అండ్ బ్లడ్ వాల్యూమ్ ఆల్సో ఇంక్రీజెస్. ఇట్ మే లీడ్స్ టు ది ఇంక్రీజ్ ది బ్లడ్ ప్రెషర్, దట్ ఈస్ ది హైపర్ టెన్షన్. సో నెక్స్ట్ సెకండ్ హార్మోన్స్ గ్లూకోకార్టికాయిడ్స్. గ్లూకోకార్టికాయిడ్స్ ఆర్ సెక్రెటెడ్ ఫ్రమ్ జోనా ఫెస్కులాటా. ఎగ్జాంపుల్స్ ఆఫ్ దట్ లైక్ ఆఫ్ హార్మోన్స్ కార్టిసోన్, కార్టిసోల్. దీస్ ఆర్ మెయిన్లీ ఇన్వాల్వ్డ్ ఇన్ రెగ్యులేషన్ ఆఫ్ కార్బోహైడ్రేట్స్ మెటబాలిజం. దెన్ వాట్ ఆర్ ది ఫంక్షన్స్ ఆఫ్ గ్లూకోకార్టికాయిడ్స్? సో ఇట్ మే లీడ్స్ టు ది వన్ ఆఫ్ ది ఇంపార్టెంట్ ఫంక్షన్ ఇస్ ది గ్లూకోనియోజెన్సిస్. సో గ్లూకోనియోజెన్సిస్ సో మీకు ఆల్రెడీ తెలుసు బయోకెమిస్ట్రీలో. దెన్ ప్రోటీన్ సబ్స్టెన్సెస్ గెట్ కన్వర్టెడ్ ఇన్ టు ది షుగర్స్, దిస్ ఈస్ ది గ్లూకోనియోజెన్సిస్. ప్రోటీన్స్ అండ్ అదర్ సబ్స్టాన్సెస్, కార్బోహైడ్రేట్స్ లైక్ సబ్స్టాన్సెస్, ఓకే, ప్రోటీన్స్ కార్బోహైడ్రేట్స్ గెట్ కన్వర్టెడ్ ఇన్ టు ది షుగర్స్. దిస్ ప్రాసెస్ ఇస్ కాల్డ్ గ్లూకోనియోజెన్సిస్. ఇట్ ఈస్ డిక్రీజెస్ ది యూటిలైజేషన్ ఆఫ్ గ్లూకోజ్. వన్ ఆఫ్ ది ఫంక్షన్ ఇట్ డిక్రీజెస్ ది యూటిలైజేషన్ ఆఫ్ గ్లూకోజ్. యాక్సెస్ యాంటీ ఇన్ఫ్లమేటరీ అండ్ యాంటీ అలర్జిక్ యాక్టివిటీ, ఓకేనా. ఈ రెండింటికి గ్లూకోకార్టికాయిడ్స్కి యాక్సెస్ యాంటీ ఇన్ఫ్లమేటరీ అండ్ యాంటీ అలర్జిక్. ఇట్ ఈస్ యూజ్డ్ ఇన్ ట్రీట్మెంట్ ఆఫ్ రుమటాయిడ్ ఆర్థరైటిస్, అంటే మోకాళ్ళ నొప్పులు అంటాం కదా రుమటాయిడ్ ఆర్థరైటిస్, ఆటో ఇమ్యూన్ డిసార్డర్స్, ఆస్తమా, డ్యూరింగ్ ఆర్గన్ ట్రాన్స్ప్లాంటేషన్ కూడా మనము ఆటో ఇమ్యూన్ డిసార్డర్స్కి యూజ్ చేస్తామన్నమాట వీటిని, గ్లూకోకార్టికాయిడ్స్ని ఆర్గన్ ట్రాన్స్ప్లాంటేషన్స్లో కూడా. దెన్ ఆల్సో ఇట్ ఈస్ హ్యావింగ్ ది వన్ ఆఫ్ ది సిమ్టమ్ వ్యాసో కన్స్ట్రిక్టర్ యాక్టివిటీ. సో వన్ వ్యాసో కన్స్ట్రిక్టర్ యాక్టివిటీ కూడా గ్లూకోకార్టికాయిడ్స్కి ఉంటుంది. దెన్ హైపర్ సెక్రీషన్ మీన్స్ ఇంక్రీజ్ సెక్రీషన్ ఆఫ్ గ్లూకోకార్టికాయిడ్స్. ఇట్ మే లీడ్స్ టు ది కషింగ్స్ సిండ్రోమ్. సైన్స్ ఆఫ్ ది కషింగ్స్ సిండ్రోమ్, ఫ్యాట్ డిపాజిట్ అండర్ ది స్కిన్ ఎక్కువ అవుతుంది. దెన్ ఇంక్రీజెస్ ది ఫ్యాట్ డిపాజిట్స్ అండర్ ది స్కిన్. దెన్ సోడియం అండ్ పొటాషియం ఇన్ ప్లాస్మా ఇంక్రీజెస్. సోడియం పొటాషియం లెవెల్స్ ఇంక్రీజ్ అయిపోతాయి. బ్లడ్ వాల్యూమ్ ఆల్సో ఇంక్రీజెస్. ఇట్ మే లీడ్స్ టు ది హైపర్ టెన్షన్, బ్లడ్ ప్రెషర్ ఇంక్రీజ్ అవుతుంది. స్వెల్ ఇన్ ది ఫేస్ అండ్ హ్యాండ్స్, హ్యాండ్స్ ఫేస్ లావ్ అవుతాయి అన్నమాట. దెన్ హై షుగర్స్ ఇన్ బ్లడ్. సో హై షుగర్ లెవెల్స్ బ్లడ్లో ఇంక్రీజ్ అయిపోతాయి. దెన్ ఎక్స్క్రీషన్ ఇన్ యూరిన్. సో బ్లడ్లో షుగర్ లెవెల్స్ ఇంక్రీజ్ అయిపోయిందనుకో ఆటోమేటిక్గా యూరిన్ అవుట్పుట్లో కూడా షుగర్స్ ఇంక్రీజ్ అవుతుంది అన్నమాట. సో ఇక్కడ ఫామ్ అయిన షుగర్స్ ఎలా ఎలిమినేట్ అవుతాయంటే యూరిన్లో, ఓకేనా. దెన్ నెక్స్ట్ థర్డ్ టైప్ ఆఫ్ హార్మోన్స్ సెక్స్ స్టీరాయిడ్స్ ఆర్ సెక్స్ కార్టికాయిడ్స్ ఆర్ గొనాడో కార్టికాయిడ్స్ అని కూడా అంటాం. దీస్ ఆర్ ది సెక్రెటెడ్ బై జోనా కార్టిక్యులరీస్. దెన్ ఎగ్జాంపుల్ ఫర్ దిస్ ఆండ్రో స్టిరోన్. సో దీస్ ఆర్ ది స్మాల్ అమౌంట్ ఆఫ్ ఈస్ట్రోజెన్ అండ్ ప్రొజెస్టరాన్ ఆల్సో రిలీజ్డ్ ఫ్రమ్ ది సెక్స్ స్టిరాయిడ్స్, ఓకే, ఇన్ ఫీమేల్స్. మెయిన్ హార్మోన్ ఆండ్రోస్టిరాన్ అండ్ స్మాల్ అమౌంట్ ఆఫ్ హార్మోన్స్ రిలీజ్డ్ ఫ్రమ్ ది కార్టికాయిడ్స్ సెక్స్ కార్టికాయిడ్స్ దట్ ఆర్ ఈస్ట్రోజెన్ అండ్ ప్రొజెస్టరాన్ హార్మోన్స్. వాట్ ఆర్ ది ఫంక్షన్స్ ఆఫ్ కార్టికో స్టిరాయిడ్స్? దీస్ ఆర్ ది ఇన్ మేల్స్ appearance of secondary sex character. It is helpful in the secondary sex characters appearance. Then distribution of hair and body. So hair and body distribution lo kuda use avutai. Then male like voice ela produce avutundi ante because of the sex steroids at the age of puberty. Then in females it is helpful in appearance of secondary sex characters. Then enlargement of breast,
These are the symptoms at puberty occurs in females. It starts menstrual cycle. Then female like hair distribution in females anmada. Then hypersecretion or over secretion of sex steroids it may leads to the hypersecretion it may leads to the in females. So females lo ela untundi voice in females male likes secondary sex characters appearance. Okay, so emi ladies lo gents lanti voice ostundi anamata hypersecretion of sex steroids. It is the condition called as adrenal vinylism or pseudo hormoproditism ani cheppi antam. So in males lo aithe em avutundi appearance of female secondary sex characters in males. Okay na, ikkada males lo female sex characters ostay anamata. And also one more function enlargement of breast that is called as gynecomastia ani cheppandam. Gynecomastia means enlargement of breast in males. Okay, and next class we can talk about adrenal medulla. Okay, thank you.